ޖަލްސާގަ ވެސް މިއަދު ވަރަށް ބައިވަރު ބޭފުޅުން ވިދާޅުވި، މި ޕްރޮގްރާމަކީ ހަގީގަތުގަ ވަރަށް މަތިވެރި މަގްސަދެއްގަ ކުރިޔަށް ގެންދެވޭ ޕްރޮގްރާމެއް. ދެން އެއީ ޒުވާނުން ދީނަށް ލޯބި ޖެއްސުން. ދެން މިއަދު މި ޖަލްސާ ނިމިގެން ދިޔަ ގޮތުން ފެނިއްޖެ އެ މަގްސަދު އެބަ ހާސިލް ވަމުން ދާކަން. އެއީ މި ދީނަށް ލޯބި ކުރާ، ދީނީ ޝިޢާރުތައް ފާޅުކުރާ، ދީނީ ދަޢުވަތު ފޯރުކޮށްދިނުމުގަ މަސައްކަތްކުރާ ކުދިންތަކެއް މިރޭ އެބަ ފެނިއްޖެ. މިއަދު ފެނިއްޖެ، ދީނީ ޝިޢާރުތައް އަޅައިގެން، ތާކިހާތަކާ، ޖުއްބާތަކާ ހުރިހާ އެއްޗެއް ލައިގެން ކުދިން އައިސްފަ ތިބީމަ އެނގިއްޖެ. އަނެއް މި ގައުމުގެ ކުރިމަގުގަ ދީން ފަތުރާ، ދީން ނަގަހައްޓާނެ ކުދިންތަކެއް އެބަ ތިބިކަން، ދަރިންތަކެއް އެބަ ތިބިކަން. އެހެންވީމަ ހަގީގަތުގަ މި ވަރަށް ރަނގަޅު ޕްރޮގްރާމެއް މި ކުރިޔަށް ގެންދިއުމަށް. އަޅުގަނޑު ވަރަށް ބޮޑަށް އުފާކުރަން މިކަހަލަ ޕްރޮގްރާމެއް ކުރިޔަށް ގެންދާތީ.